สวัสดีครับพี่น้อง มากินข้าวกับหมูปิ้ง แค่ว่าซื้อหมูปิ้งมาให้ กับแจ่ว จักหน่อยจะไปเฮ็ดงานครับผม แจ่ว แจ่วกินกับข้าวเจ้า อาบน้ำอาบท่าแล้ว ฮ้อน อากาศฝนตกเด้อพี่น้อง ฝนตกเมื่อคืน ตกแฮงพร้อม ยามมื้อเช้ามาฮ้อน ยามกลางเว็นมาฮ้อนว่าซั่น จั่งไปเฮ็ดงานอ้อมฮั้วแหม ฝังเสาฮั้ว อ้อมลวดหนาม มื้ออื่นมื้อฮือก็แล้วล่ะพี่น้อง มื้อนี้หรือมื้ออื่นบุ ช่วงนี้ก็บ่ค่อยมีงานเนาะ อ้อมฮั้วอ้อมหยังก็ไปซอยเพิ่น ได้ค่ากับข้าว ได้ค่าซื้อของอยากของกินให้ลูก ยามเว็นฮ้อนฮ้อน เสื้อเปียกหมดเลยพี่น้อง สู้กันไปแล้วเนาะพี่น้อง มีงานทำดีกว่าไม่มีงาน ได้เงินเข้าบ้านมื้อละ 200-300 ก็ยังดีนะ ดีกว่าให้เงินออกจากบ้าน เพราะว่าเงินออกจากบ้านนี่มันออกซุมื้อนั่นล่ะ ซื้ออยากซื้อกิน ซื้อขนมนมเนยให้ลูก มันต้องใช้จ่ายนะ แต่ว่าเราก็ต้องหามาทดแทน แล้วงานนำบ้านเรามันก็โดนๆ มีเทื่อ ก็เลยเฮ็ดบ้านหลังใหญ่ๆ มันยังได้เฮ็ดหลายมื้อ เฮ็ดกำแพง เฮ็ด อันนี้มันก็ใช้ระยะเวลาหน่อยเนาะ ว้า อิ่ม กินซ่ำนี่แหละพี่น้อง มันบ่หิวแหม เบิ่ง สิ 7 โมงละ แต่ว่าก็ รียมตัวให้ลูกไปโรงเรียน ไผอยู่มันได้อยู่นำบ้าน มันได้อยู่เบิ่งลูกเบิ่งเต้า ตอนเช้าก่อนไปเฮ็ดงานก็เห็นหน้าลูก กลับมายามมื้อแลงก็ลูกก็ได้เห็นหน้านะ ถ้าเฮาไปเฮ็ดงานทางอื่นก็แม่นบ่ล่ะ โอ้ ต้องกินน้ำหลายๆ เพราะว่าเสียเหงื่อหลาย ยามคืนฝนตกเด้ แต่ว่ายามมื้อเช้านี่ อู้ ยามกลางวันนี่ ร้อนอัศจรรย์เลย เหงื่อนี่ว่าแม่นน้ำพี่น้อง เสื้อเปียกเบิด เพิ่งหยุดมาหลายมื้อเนาะ ร่างกายมันก็เลยมาปรับใหม่ แต่ก่อนช่วง 40 50 องศา อู้ย ไปเฮ็ดเฮือนเขาเจ้า ตากแดดนี่สิเป็นลมเลยเถาะ บัดนี้เฮ็ดไปเฮ็ดมาร่างกายเฮาปรับสภาพได้แหม มันก็อยู่ตัว มันก็บ่เมื่อย แต่ก่อนนี่ ออกไปคราวเดียว ออกแดดคราวเดียวนี่ โอ้ย กินน้ำ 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 เหงื่อนี่จับบิดได้อะ ผ้า เสื้อ บิดออกเป็นน้ำเลย กะเนาะ เตรียมตัวไปเฮ็ดงาน กินได้ส่ำนี้ล่ะพี่น้อง กินสองไม้ก็อิ่มแล้ว กินกับข้าวเหนียว ว่าสิไปเอาข้าวอยู่ชัยภูมิ ก็จักมื้อใดบุ จั่งสิได้ไป ถ้าแม่มันโทรมาบอกอยู่ เถียงกันกับลูกแล้ว อาบน้ำแต่งตัวไปโรงเรียน นี่ แม่เพิ่นก็สิกลับมาทำความสะอาดบ้าน ซักผ้าซักแพร งานบ้านมันก็หลายเด้เนาะ ทำความสะอาดบ้าน ซักเสื้อผ้าหน้าแพรเนาะพี่น้อง จักหน่อยไปเฮ็ดงานก่อน 7 โมงพอดี ครับผม สวัสดีครับ